nhóm bớt bỏ đi sát ba này dây tới miên rồi hốt từ đó Pì giang nó miên cả thân ấy chỉ chun mũi nâng cả thân xa mà kỳ mũi cả thân ấy chỉ chun nó cứ nhật nhóm thua nâng hót miên trắp nhiệt chất thang ấy sao ta miên lôi thua ta mà con cổ xa này hai ta có kiện lụt nói ta bắn cả thân ai cái chuẩn ai đâu cả thân xa mà khi đó nhật nhóm bột bỏ đi sát khả nào cả phải liền đi và đôi lúc chơi ai ốc nè nè ta bắn bàn bỏ sụt bọt hai nhiệt chất thang tàng chất tàng nhái mà trồ ruông được nóng cao rồi thịt bẩn ông cả thân nè phải sẽ có châu ruộng hè ông cả thân ấy từ kiện lục đại nắng cứ bón xạ cả thân là xạ mà kỳ ai nha đại thưa bón cả thân xạ mà kỳ nè cứ ban được bón của sao cha tập bồ tập đời nhiên để triệt cõi tranh lôi tranh cả non ca thưa bón nói thêm đã hai nhiên chất càng tiết chiết cái sự bồ trọ phái sự bồ nhiệt tai vừa nẹ thơ bận cả thân ai cái chôn nổ chiết cái sự bồ đã trọ phê hạt miền nhiệt tên nhầm cơ cái hồng pi cả thân chạy tranh chỉ pi nâng hai vì miền rồi hô tật đó buồn dàng tiệt cơ ti môi kể hai ta cả thân là tiến cả thân là căng cả thân là cao nên cả thân là khải cả thân là tiến nô miên pi tiết kể hai ta cả thân là tù sang nên cả thân là chay và rằng thấy chưa ông tờ cả thân là tù sang bàn to sầm bột tiếng tờ bàn to sầm bột tiếng hai chầu màu nó toàn miền cắt miền đan miền đề thế nâng sở mày biết cái vế nâng cái hai ta sang khẽ xa cả thân là thủ sang đây xa sở mày nó nhôm cro chỉ bộ men đôi sở bộ chỉ bộ được dường ở lâu tê trong thua cả thân đó từ cha sở bột so bị khmau bị nô khmau rưu rô sở bột cái nát soi chỉ tao nâng nèn tom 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 một đêm một đám cho kia cho kia nâng một cát một vua nâng hai cái thân là tù sang ai cái thân là chơi vừa răng đôi kia cái hát vào đây chỉ vô đi hai máu trộn máu mạnh chăn luôn vua cát đây tiệt tê để màu sạc nhộm ai ti pi cả thân là cám cứ cả ông bơ rồi bóp nè thơ ai ông bơ lấy chay chân chỉ pi miên bánh nhạt để cám nâng chết tình là cám bánh nhạt để cám nó cứ bàn đỏ bị khẩu xong sâu nhạt nhộm bơ sâu cả cơm cả thân chỉ kết bị khẩu xong ai đó ta chết ta na cám bàn đó ẩm bơ đại nhật nhôm thơ bơ trong thơ nắng hai nhiều của man ai của man đại ai khác ta chua nhiều năng ấy ngôn phải chóc rồi có bỏ bó chua lầy và lên chạy dám bọc kê họ có đang là nắng tam tất chất chết ta na rồi bác nhôm thì trong thơ ấy trong bà kênh bà chạy luôn bà ông bà ông bà má nâng ra tới lời nhộm nâng cả thân là cảm tí bay cả thân là khẹt cứ sầm đau từ lỡ đen sầm rạp chôn kriết nâu an thì sáng rồi bọc bị khẩu xăng chắc tăng bị thay cả cổ hồ đồ bàm cát khai bà con để dạy bà bàm khai nâng ngày nhộm bờ ai mua tiền nó cả thân là ca cao thua cả thân mẹ anh chạy tới chẳng nó khơi chẳng thua tu tệ vô cả thân là tiền đấy chứ hai ta tiền ca là tiền mua nhóm mà chứ nắm thua mà đỏ
ให้มาชนะมนุษย์ตีนเมียนตายระยะเปี้ยมาเพย์บำบวนทั้งไงจับตั้งปิดทั้งไงมือรู้แค่ใส่รอดปรางการขายกระดับโยมทูเข้าไปขายนั่งจับตั้งกุยนักเคยได้นักเคยนี่ดูจองทูกับท่านดอลล่าแต่จองเธอต้องใส่แล้วติ้งสปองไฟไตอยู่ว่ามาทั่วกับท่านขายใจตกเดี๋ยวเธอบอกกินโลกนั่งออกแมนกับท่านให้ยอมเล่นเจียกับท่านไอ้โปรไอ้รูปพวกกาวพวกเวลีพวกกาวพวกเวลีมาเจียกับท่านไอ้บ้านหยุดยอมจองทั่วคือทั่วบ้านระยะกาวมาเพย์บำบุญทั้งไงเนี่ยปิดทั้งไงมาร้อยใครใส่เราประมาณการใครกระดักนั้นเถื่อบานนั่นคือยันยอมมาเถื่อบานอ่ะมวยชนะเมียนมาดองใครไปทีบนกระทันนี่ติดเมียนตายปริยาเป้มาเพย์บำบุญทั้งไงสำหรับยันยอมปดบริษัทเถื่อแต่ลอชนามหนึ่งบ้านเพื่อจำชนามก้อยชนามก้อยบ้านเพื่อจำชนามก้อยมูเทียสลับปัดบ้านเพื่อกระทันบ่อยนะเพราะอายุสังขารชีวิตเยอะเหมือนเตียงเตียงไม่จำเพื่อไอ้เพื่อหายตัดกระด้อยชราอันกระด้อยพระพุทธสมาสัมพุทธโลกวังสมัยตานิจาเวทสังขาราอุปัตติธรรมิโนปัจเจทวันเดรชันตติสังโฆปัสมาสขาวสังขารโทตังหลายมันเตียงแมนปัดเมียนเกริยาสลับตัวเองมันจ้างยันยมยันยมเปล่าเมื่อเมียนชีวิตนาเตียงตอดรวนในบ้านปีเบเรย์ชนะไม่ยอมฮัตเมียนเลยฮัตเมียนเต้จังยังเต้าสังเวชเด็กน้องสังฆาเต้าสังเวชเด็กน้องสังฆาไม่จัดจังเถื่อกับท่านไอ้ปีปอนก็ไอ้เถื่อบ้านเลยปีปอนขมาไม่ทำมันเมียนหลังตะเพียบเถื่อดาวถมเกโยมคลาเมียนตัดตัวเหียนโจดเทิงเกเตคลายจิตเขาจะบอระวาเกมันแมนเตโยมเบอร์มันทาเมียนตัดทาเมียนจานได้สำคัญแต่เลยเจตราระบอกยึดโยมเบอร์เมียนตัดนู่นมันประกอบเมียนจานนู่นมันประกอบท้าจิเมเกเตคลาหางได้เมียนจานลอยจานเพื่อกระทันบ่ปันจะจัดทนังทนังนี้ใหญ่หนุกมอบกระทันไหนโจลอยปีป้อนปรางป้อนให้ดวกประบอตัวเตี่ยมาชนังเตี่ยบ่แค่นั้นจังบ้อนมือเคลียร์ติดตามนั่นบ่เรื่องต่อให้ดอกม้วนประกูจะติกาอาจารย์คณะกรรมการหรือบุรุษบ้านตัวเรียกเตี้ยคำยี่ไอ้คอมให้กับท่านเต้าตึงเลียนตึงเลียนพระครูเจ้าอาติกาเหมือนเมาตัวลายใหญ่ติดเอาลูกเดินเมาแค่นั้นจังบ่นแล้วก็ปุบออกได้ติดกระดาษจานกระดาษใส่แต่เลือดสุดเทียเจ้าพลาเตะออกมสูนเนี่ยเมียนทบเทียนติดเนี่ยอาจลางจีเมเทียกับเมียนได้ยังอาจลางจีเมเกี้ยกับเมียนได้นัทมาเลือกเรื่องบุยมาไปเจียจังสดาไปยังยังยังบุจังสดาปัทมาเตะสดาขนมกาโนยมเมียนเนี่ยบังสัตมันเนี่ยฟองตะบังบังเสียตะลือกี่หายกับท่านโยมลือกี่หายกับท่านกับนึกน้องจัดได้ไอ้ลือกี่ท่าทั่วบนกับท่านบางบนบานอันนี้สองจานละเสียตะการเมียนสุดที่จะทลา
รอดาบังสัตว์ขัดเมียนไอ้ทอมทอมทเวงเกแซลสเตียมนั่นจะแก้เมียนพลกดำไรมวยโยมตาพลกดำไรมวยนู่กอดนักเคยจะย่อพลกดำไรนั่นตื่นฉลาดเธอเจี๊ยบบ่มป้องสำรับดักจรไอ้บ่มป้องสำรับดักมาจรนู่คือวิจับโจ้ตึกน้องบอริคาหรือบอกกับท่านได้เปิดดักโจ้ให้เกตัวอยู่ให้เกยัยมาเนี่ยนกเคยทั่วกับท่านได้พลกดำไรมาต้มจะมาทั่วกับท่านเกได้อัดมาเกท้าไอ้มือรอเนี่ยผมไม่นู่หนึ่งบอกเกไอ้กาจัดขมาขังอย่าบ่อยใหญ่นั่งโยมปั่นขังขังแล้วปั่นเถื่ออานโมตเนียท่านอานโมตเนียเกยโยมเจ้าหายแล้วแต่กอดต่อจีวันตั้งบานกาจิสได้โยมเปิดบานกาจิสได้ต่อยอาหนุ่มเพียบยกพลกดำไรโยมฉลาดทั่วจีบุ่มปงบุ่มโจลหายกับท่านนั่งเกยปั่นแต่สได้นั่งอัศจรรย์โยมเปิดสได้นั่งอาซาเต้มกไห้กะแหน่แหน่โยมขมาอักกรอสไลด์นองอักกรอนั้นคือได้สาเปถือกะทันบันดามีจัดคังเกบันดาแกเปอจังกูนจ้างยืนจังได้น่ะบ่ซั่นสิถือมกถือมดคังอปกมดาจิตกลายด้วยคุยสาวจังเนาะเปอพเนจิตสะเดียงได้สำลอสำลังไม้แล้วจิตก้อยสะแล้วเฮ้ยกับดามตรอดงอดดามาเต๊ะกุบมอดงอดตีหรอกแกนะบ่านักกำเปียจังจังจังมันเจ้าท้ามันท้าเมียนมันท้ากรอเต้เขาอาจเธอกับท่านนั่งบางได้เนี่ยเดี๋ยวสลับบ้านได้ปะนั่นป่าจังเท่ารูปร้อนลายตอนชีวิตรู้ในบาปแค่นั้นกระทันเนี่ยโยมคือเมียนตามกำนัดกาตั้งปีจำนวนแปะบ่กาดมาอยู่ตั้งปีจำนวนแปะครับการนอกแปะเมียนแบบเพี้ยบัดมาเลิกลางในประวัติบนกระทันนั่งติดเจ้าแห่งไอ้บ้านเจี๋ยเกคอมปรังเพื่อบนกระทันนั่งสบายมาแล้วมาชนะตัวมาชนะเคยจะเพื่อบนกระทันให้บนกระทันนี่มีอัตถะประโยชน์ใจอย่างน้าให้มีดำกันน้าตั้งปีน้าเติบเพื่อต่อสอบเนื้อสอบไงนั่นไงนะกับหมายยมสง่ากำนัดกาเจียมปีบนกระทันกาปีเปรียดมีนประเพียรโลกตราดังเนื้อทอหลังตราดังบานตามห้องไอ้กบจังกว่างหายสายศาสนาหรือบอตถากดนั้นบานเชิญกันหลายนี่ก็บ่มบัวบานเนื้อปีเข้าหกสับปลูกเตี้ยโยมแต่หกสับปลูกบ่มบัวปีเข้าหกสับปลูกมาดำใบช่วยสอบสายศาสนาเพราะเปรสมาสัมปทังบานเป็นตูเตียงพวกโลกก็ไปจ้องไปเข้าต่างหลายทำมันเนี้ยไปเข้าต่างหลายจ้อเนี่ยต่างหลายเติบสอบสายศาสนาเพราะเปรตถาคตติดตามรอดตามแดนเรตนี้ตามสอบตามภูมิต่อยกทั่วระบบเปรสมาสัมปตตุปรอสสำแดงดอกปุจิจนหายกิบันโยบันดังปรสัตโลกคลากำปองตายปุปเปิดกระครอดาวปุขอบพลัยบัสันจิบันสดับทั่วระบายเยอะหายบายมาทั่วสิกรีละออบานแค่นั้นเปิดให้สำแดงทั่วโน้ตเตี้ยคือเติ
ยสำหรับทอยผิวรูขบดกันดาวบดกันจ้องหนึ่งบดกันดาวพองให้ไปเจาะท้าพลังมวยานหน้าร้อยปีเขาซองดาวแต่บุยอ่อนเลยมันให้พลังมวยอ่อยดาวปีอ่อนเตะปลุยปลุยกันน้าบนสันเจียพลังมวยดาวปีไปแล้วมันไอ้ไซส์ศาสนาในบ้านตุลมตุลย์อยู่บ้านกรบสกรบพมในกงจนระบาดเองหายแต่ทากดหนึ่งจะยังปีตีนิดตื้อไอ้กรองเด็กจะคือระบายไซส์ศาสนาไปก็ได้นอกจากปองตื้อหนึ่งปองตื้อดาวกัดในไพรกับบ้าชั่วท่ามันได้สกาสันเนี่ยปิดกอบจวนตัวนั้นเปรียจบดแต่งสามสับมวยรูประบอบเปรียเจี๊ยตัวเลี้ยตักนึกน้องเปรย์นุตัวดาวกับสามหายก็เมียนใส่น้องตรมกรมกาเมียนใส่เนี่ยจัดหลบล้นก็ลวดเมียปะดาวน้องบอบใบยกตาอุยงปริจบัดถึงสามสับปลุกลูกเขินกับดังตามดังตามอยู่อยู่ตาอุยงก็บานจุกดังเปรียสมาสัมปตตายกับสัวบอบปัดบังดอยจำรานตาบังเงินเขินเจ้าเหมือนเนื้อรถกับหนึ่งเต้บังก็ตราท่านในไอ้เรือเจ้าหรือกระโดดขลุ่นไอ้เฮ้ขลุ่นไอ้ดูเหมือนบาดเต้บัดเจ้าเราแต่สัวโจสัวล้างยอมบ้านปองโลกสมดายท่อหอยสดับขนองกาหนุปริจปอดแต่งสามสับมวยนั่งก็จีเรคาในขนองประท่อระบอบปองประรุขนองท่อระบอบปองก็นอมคณีบัวในขนองสมนาแต่ปตศาสนาเตียงสามสับมวยรูปลูกเตยงบูฮายกันน้อมขเนียตเรียนสดในกรรมฐานสมาธิในขนมเปรย์ในขนมเปรย์ออกระยะเปลบับปมวยชนามยงเสียตะกาจัดนักปองใบปองสามสับปมวยชนามไว้ยังตึกสัวสกตุกปองมาได้ก็กระนองคณีสระสโลกเนี่ยเติมมาตามพลายนุ่งเมียนการิมนปียันยมปัดบ่อในสัตว์คลาก็ในมนเติมสร้างกับเตียนคลาก็ในมนเติมชันคลาในมนเติมพระแน่พระนอกรางจังเติมอะไรนะพวกเลยขอบลำนาก็เติมตอนดอลวัดวัดเจ็ดตะปนในยมบ้านแปะกระดาษเลยต่อเนยกรองสาเกตต่อก็จำภาษาสอสรวคเนี้ยจำภาษาเนยกระดาษเลยจิตกรองสาเกตจำภาษาหายก็กรบใบคายจังภาษาสรุตมนาติก็เป็นดำเนินผุเพียบก็ปานตัวตัวได้สิทธิ์ได้เรตเตะกระสุนหากสัวสกตกจมปุ๊บเขาสองแต่งสามสับมวยนู่นตายอย่างน่าได้สกตกหนึ่งมานเรียบรอบไตรรักยอมจังปีแฝงสามนั่งวีมันตอนเพลียนู่นมันตอนเรียงไงน้ำเมียนไงคลากบเลี้ยงระลำปปมปปเปปปัดเพื่อไอ้ได้ผู้จรอมยอมดาวกัดผู้จรอมดาวกัดตึกเลี้ยงเถื่อไอจีโปรบอกโลกนกประหัยคลาบละคลาบจังตือสัวสกตกเรียบรอบไรรับสาบหายก็ปองท่าพลายประวัยนั้นเนี่ยแต่งออกที่เนี่ยท่าแวงชายปันใต้สังท่าหรือโทษพลายรบอกสัตว์โลกกูอยู่แวชง่ายจิมนั่งตื่นเตียนสังฆาสัตว์โลกได้ของป้องแต่วงเวงกับน้องเวียวัตสังสาได้ของป้องแต่วง
ลงลึกน้องมหาสมัติดทมเทนุงเวงกอกตอยป้องสำแดงรำปีทอมสังเวชรำปีสังฆานั่งคอยสนับจอบสอบกรบปิโคซองแต่หอกนุกกบานสำหรับทั่วทวายกุ้งป้องเลียตัววิ่งป้องก็นักกัดปิจารณาธาบสันเจียตธาคตกำนับกับท่านอ้อยข้อสังจำภาษามันอ้อยดักนั้นภายจิตสู้โครงการทั่วดำน้ำเพลย์ใช้ไม่เยอะมากรบปตาไปเยอะมากแต่สบังมวยจะเปิดมวยก็ได้เลยให้นามวยก็เจี๊ยบปตเวนี่กรบอังจังได้กลายปีกาโจหัวจำภาษาใบขายกึ่งตรึงอ้อยคราดมีนึกกับท่านนั้นเปล่านักกัดปิจารณาก็ปิจมปิเขาตึงอ้อถาได้เปียบอะไรถาหนุเจียเนียมิพิกเวเวสังโวทานาปิเขานั่งกระแทกนั่งอัตเรตองอากระแทกถานังโวปิกเวปัญจากระไปสมแต่อนามันจาเราสมาธินาจาเรากระนับผู้จะนั่งเยาวตระเจียบังโยจัตตาเจวรูปาโตสาวเนสังแผววิสเตมันเนี้ยพิเขาแต่งลายพิเขาสององนาได้บ้านจำแผวซาจำนวนใบคายมันน้อยได้ช้อยหนึ่งบ้านรำวนกู้กับท่านเตียนอากาศกรองกับท่านเตียนหนึ่งบ้านห้อยบ้านเตียงผ่านสองตามประกาศเตียนโยมแล้วมาสัมแตงปีอันนี้สองตามประกาศระบบปิโคสองจันทศาปตอมาธรรมานึงสัมแตงปีอันนี้สองตามประกาศระบบยัดโยมไอ้ไปจับทอไปหนึ่งจับทอโป้ไปหยาบตัวเองโยมหนึ่งมาทลายเตี้ยอันนี้สองตามประกาศระบบปิโคสองเมียนปั้มตีมวยนานามันจะเล่าตื่นนามาน้ำใบเลียขี้ตื่นใบบางเลียขอพองขี้เต้กือบตื่นตัวบาดเต้ตีปีอาสมาเตียนจะเล่าพอตีมุ้ยนานามันจะเล่าตื่นนามาน้ำใบเยอะขบประดับมาไอ้โยมเปิดสว่างจะโป้บาดสั่งตัวใดนั่งใบเยอะมาโยตัสบังมวยกับบ้านเลยโยตัจิปโปมวยมากกว่าตัวบ้านเลยพอตื่นตกตื่นบาดเจ็บตายเบอร์ซันจีลูกเหมือนบ้านท่านอีสานกับท่านนั่งตีตื่นนามาหน้าดักคัดตื่นยกกรุบกระดับสปีมาไอ้คลาบาดชักสังกับใบจิปโปสบังประมาณในมัดกรุบกระดับตื่นยกตามขลุ่นตีปีอาสมาเตียนอาจารย์ร้องใบเลี้ยวพิโคพองเขี้ยเปท้ายจ้องในมนเตอร์นำมายกปียกนุเตะใต้บนซึ่งเชี่ยวบนบ้านตัวล้านในซองกับท่านนี่ได้ค่าเธอจะเลี้ยวเขี้ยยมเปอร์เตอร์นำมาไงก็ได้จะล้างไงก็ได้เตอร์เลี้ยวพิโคพองเขี้ยตีใบกระนั้นพูดจะนั่งปิโคซองนั้นอาชันกันนะโพจนบานแต่เบอร์มันบานอันซองกับท่านเต้มันอาชันกันนะโพจนบานเองจะเผยคราท้าหายจำชั่วโมงหกก็ลอยโยมจังนิมนต์ประซองปีอังหรือกับใบอังติดชันบอนดอกเตะกันนะหรือมวยจังนิมนต์ประซองติดชันปูโกตึกหอกมาน้องโอ้แต่โยมนี่ยายจังพี่เขาสองเฮียนแต่ตื่นชั้นตื่นตุกตื่นบาดโยมชั้นมามัดอับบาดตึกกดมวยชั้นมามัดอับบาดตึกกดมวยจังมาเพย์มัดเวียมาเพย์อับบาดตึกกดต่อจังลูกแม่สู้เลยนะโยมแม่สู้เลยอ๋อบุบหลกสรู้เลยน้องก็เรียกบุอ่ะแม่แม่เนาะเปิ้ลมันหลอกยศโยมนี่ประคำตาอ้อยมาบุอ่ะ
มันลองประคำก้นประคำใจไว้มาบัวค่ะมาสั่นจีบัวสุดเลยแต่ใต้มาสั่นเจียวพี่เข้าซองตะตัวกลายกระเบิดกระทันหายบ้านหายซองกระทันหยดโยมหายจังฉันได้กับบ้านได้โยมฉันหมอนเงากับบ้านหมอนดกกับบ้านปวดกับใบตะพอกกับบ้านฉันบ้านก็อัดเตอร์ตุ๊บเตอร์บ้านเองไอ้มวยตียี่ห้อตัดใจร้านไปเข้าสองห้องตัดใจตู้ที่ห่อโดยทำไมจังมาติดหน้าเนื้อกลายหน้ากลายในจังมาจากบ้านเกี่ยวกันสบังจีโป้บ้านหายดอกกัดดักขนมตู้กับตกบ้านหายดอกกัดดักขนมตู้กับตกเลือกปีบเปิดไงวัวทำไมบ้านมันบ้านปิดตู้มันบ้านปิดกัดตัวตัวแบบโยมปั่นใต้บ้านตัวอะไรสั่งทันหายจังตกมันล้างกับบ้านได้ยังรับตัวตัวแบบเด็กตีปากนู่จีโป้กัดเลยเขาน้องว่าวัดหน้าบ้านใต้จมตู้ปิดเขาสั่งจังภาษาเด็กน้องวัดนู่แต่คนน้องปิดเขาสั่งเด็กใต้ใต้วัดบ้านในยอดบ้านในยมยอดบ้านเนี่ยนี่คืออาดิสองปัมปะกาหรอบอกประสองให้จอเนี่ยทั่วกับท่านเนี่ยหยัดโยมเนี่ยคำจำนายทนเทียนเนี่ยดับมาภัยเลียนบูนปัมเลียนเนี่ยยอมมาทั่วกับท่านประกินโลกต้องบ้านไปจอยบ้านมาดิสองไอ้ได้ถ้าบ้านได้โยมมาดิสองปัมได้ตีมวยอันนี้สองตีมวยแต่บางจะยอมเถื่อกระทันนู่คือผิดขาดปัญญาโดยสารตัวกาดม้าสมบูรณ์แต่ได้ปัญญาฉลาดไวเรียนฉับแจ๊ฉับจำจะนำฉับบาดโดยเปรียนน้ำสไลบดได้ยอมสมบูรณ์ปัญญาอย่าแต่แข็งทุกป้องสมได้ทุกตั้งปิดดามแล้วดอกจับเอาอย่างนั้นสุดท้ายตามคอยดูทัดเมียนคอยติดยมเปิดใส่ปัดการเมียนปัญญาก่อนจะตกเพียงเพลียมาแล้วเปรียใส่บัดดังตัดตกเพียงลูกเมียนประมาณกรอบประมาณกรอบยมนั่งในซาใส่บัดเปรียนอนจิตมนก็ทรมเพื่อกระทันได้บ้านสมบปัญญาที่ปีสุรูปตารูปนอกคือหล่อสาดรูปหล่อสาดโดยเนียงอมาตอนไตได้สดับเรียนแล้วเนี่ยเนียงอมาตอนไตคือจิตใจสะอาดดักเกมมาสรกมุกพุ่มปรบนาเคยก่องเวงได้ยกเดินนาเคยคือห่วงเวงจำปุ๊บสมรรถบอกเนียงนั่นไงในซานี่นึกบ้านปะเกณฑ์สว่างจำปุ๊บประสังเกิดได้ปะตีใบตีมาเนี่ยตีใบนะปะตีใบสวรรณตาสวรรณตานึกคือรูปสมพ่อซาตะดอยยายสาขาอายุ120ឆ្នាំមកចាស់តែយំនៅតែស្អាតច្រឡំចៅធ្លាប់លឺទេរឿងហ្នឹងតើធ្លាប់លឺអត់ទេឥឡូវ40នាទីជាងហើយវល់ក្បែរក្បែរឡើងចប់ហើយហើយទី4នោះចក្រពតរាជជីហន្តទៅនឹងបានកើតជាស្ដេចចាក់កពួតនៅក្នុងជាតិណាមួយបាទគេណាដូចជារឿងអសន្ធិមត្តាបរោះម្នាក់ទៅរកទឹកខ្មុំនោះតាមបីយើងព្យាបាលរោគប្រសងកាត់កោមកាត់រមាស់នោះជួបនឹងនាងអសន្ធិមត្តានោះក៏ប្រគេនស្បង់មួយដល់សងសម្រាប់រំ
บุญนุก็ปัฒนาบานกาเจียปปนระบบบูรพและหลุดตึกขมุนบรหุตึกขมุนนั่งบานปเกณฑ์ตึกขมุนนุจมพัวบะสังนั่งปัฒนาการที่สดาโยดาวปรากานั่งเจสดาเนียงสันติมัตตาในการเจียแก่หมายใส่ระบบสดาหนึ่งเห็นไหมจำได้ตีปรางตีแบบมวยมวยเดียดหนุ่มบ่คือไอเหตุพิเคราะห์หนึ่งบ้านการเจียไอเหตุพิเคราะห์ขนมปปุดดองน้ำห้องเฮ้ธรรมะก็ส้มปัจเจกจมพัวเนื้อโยมปอดบริษัทพองได้ท้าไอ้เหตุเขาในการเมียนตายจมพัวแต่พี่เขาสองไอ้ปอดจมพัวแต่ปลอบปลอบไอ้ดาเลือดธรรมะสมัยจังจะโยมเนี่ยใหญ่ใหญ่เนี่ยเมียนอุบาสิกาไอ้ปกดกใหญ่ไอ้อกเนี่ยนึ่งเงียบโยมปวดบ่อสะจอมรวมทั่วกับท่านเนี่ยคอมทั่วกับท่านได้อับบานในเหตุเขาห้องมันอมจัดท่ามปัจจอมจัดแต่โยมเปิดใบโยมใส่ใส่ทั่วบนกับท่านปัฒนาจังเจวิเขาจีดกลายกายจีดรอบบ้านสำหรับเจวิเขาไหวให้เองเขานั่งอย่างไม่กึ่งบัวได้มันบักก็สอกครูนไปมันบักปิดบาตึติงสบองสบายใจเฟ้อครูนไปมันบักเสียเปียกในครูนไปนี่ยงเออควันไตปัฒนาจีเอปิดเข้าสาวเลยก็ครูนไปสอกสบองสบายใจเฟ้อกาดมาได้ไงเสียเปียกหอยสาบยงสอบผ่านระบบตันี้ย้อนแล้วย้อนไปนะเปล่าจังไปย้อนจัง